އައްސަލާމު ޢަލައިކުމް. ޖަޒީރާ އެކްސްކްލޫސިވް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ސިލްސިލާ ޕްރޮގްރާމްތައް މި ހާއްސަކޮށްލަނީ ސަރުކާރުގެ އެކި އެކި މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން. އަދި އޭގެ އިތުރުން ވެސް ދިވެހިރާއްޖޭގަ ކަންކަން ނިންމުމުގަ ހަރަކާތްތެރިވަޑައިގަންނަވާ ބޭފުޅުން. އެއީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ކަމުގަ ވީނަމަވެސް، އަދި އެހެނިހެން ސިޔާސީ ޕާޓީތަކުގެ އިސްކޮށް ހަރަކާތްތެރިވަޑައިގަންނަވާ ބޭފުޅުން ކަމުގަ ވީނަމަވެސް، އެބޭފުޅުން މެދުވެރިކޮށް ބެލުންތެރިންނާ ހިސާބަށް އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދިނުމުގެ ގޮތުން އަޅުމެންގެ މި ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ ހޯމް މިނިސްޓްރީގެ މަސައްކަތްތަކާ އަދި އޭގެ އިތުރުން ވެސް އައްޝައިޚް އިމްރާން ޢަބްދުﷲ މިވަގުތު ލީޑަރުކަން ކުރަމުން ގެންދަވާ އަދާލަތު ޕާޓީގެ ބައެއް މި މަސައްކަތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑާ އެކީގަ މިވަގުތު މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް އިމްރާން ޢަބްދުﷲ. ވަރަށް ބޮޑަށް މި ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް، ދެން ހަމަ އެއާ އެކީގަ ފާހަގަކޮށްލަން އަޅުމެންނަށް މިގޮތަށް އަޅުމެންގެ ޖަޒީރާގެ ސެޓުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފުރަތަމަ މެހުމާން ކަމަށް ވުމާ އެކީގަވެސް މަރުޙަބާ ދަންނަވަން. މި ފުރަތަމަ ސުވާލު ފަށާނީ ސިޔާސީ ކަންކަން އެއްފަރާތުގަ ބެހެއްޓުމަށްފަހުގަ، މިވަގުތު މިނިސްޓްރީ ހިންގެވުމުގެ މަސްއޫލިއްޔަތު އަދާކުރަމުން ގެންދަވާތީއާ އެއްކޮށް މިނިސްޓްރީގެ މަސައްކަތްތަކަށް، ފުރަތަމަ މިނިސްޓްރީއާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ އެ މިނިސްޓްރީގެ ކަންކަން ހުންނާނީ އެންމެ ސަރުކާރުން ބޭނުންވި ގޮތަކަށް ނޫން. ވަކިން ހާއްސަ ގޮތެއްގަ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ވެރިކަމުގެ 5 އަހަރު ނިންމާލުމަށްފަހުގަ، ދެން ހޯމް މިނިސްޓްރީގެ މަސައްކަތްތައް އަލުން ތަރުތީބު ކުރުމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ހަވާލުކުރެއްވި ޝޭޚް އިމްރާނަށް. ކޮބާތޯ އޭރުގަ މަސައްކަތްތަކާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ މިނިސްޓްރީގެ ކަންކަން ހުރި ގޮތާ އަދި މިހާރު މިނިސްޓްރީގެ ކަންކަމަށް ގެނެވިފާ ބަދަލުތަކާ، ކޮން ގޮތަކަށްތޯ މިނިސްޓަރު އެ ހިސާބާ މި ހިސާބާ އަޅާ ކިޔާކަމުގަ ވާނަމަ ފާހަގަކޮށްލައްވާނެ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި ވިދާޅުވިހެން މި އަޅުގަނޑުމެން ދައުލަތަކީ މި އެތައް އަހަރުތަކެއް ވަންދެން ހިނގަމުން އައިސް އޮތް ދައުލަތެއް. އެކި ސަރުކާރުތައް ބަދަލުވަމުން އައިއިރު ވަރަށް ބޮޑެތި ބަދަލުތައް އެކި ގޮތްގޮތަށް ބަދަލުވަމުން އައިސް ވަނީ. ދެން ރާއްޖޭގަ ޚާއްޞަކޮށް 2005 ވަނަ އަހަރު ސިޔާސީ ޕާޓީތައް އުފެދުމަށް ފަހުގަ 2008 ވަނަ އަހަރު މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ދަށުން ބޭއްވުނު ފުރަތަމަ އިންތިޚާބަށް ފަހުގަ ދެން ޕާޓީތައް މެދުވެރިކޮށް ސަރުކާރުތައް ހިނގަމުން އަންނަނީ. އައިސްފަވާ ބަދަލުތަކަށް ބަލާއިރުގަ އަޅުގަނޑު ހިތުން މިނިސްޓްރީގެ މަސައްކަތް މި މައިގަނޑު ގޮތެއްގަ ބެހިގެން މިދަނީ މުހިއްމު މުއައްސަސާތަކަކުން ކުރާ މަސައްކަތަށް ސިޔާސަތުތައް ކަނޑައަޅާ މޮނިޓަރކޮށް ބަލަހައްޓާ އަދި ދޭންވީ ޕޮލިސީ ގައިޑެންސް ދީ މިފަދަ މަސައްކަތްތަކެއް ކުރުން މައިގަނޑު ގޮތެއްގަ ބިނާވެގެން މިވަނީ. އޭގެ ތެރެއިން ފުލުހުންގެ މަސައްކަތްތައް ކުރުމުގަ ދޭންޖެހޭ ޕޮލިސީ ގައިޑެންސާ އަދި އެބޭފުޅުންގެ މަސައްކަތްތައް ބިނާ ކުރުމުގަ ދައްކަންޖެހޭ މަގުތަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ އެބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަޔާ އަދި ފުރިހަމަ ކުރުމުގަ ކުރަންޖެހޭ ކަންކަން. ހަމަ އެފަދައިން ކަރެކްޝަނަލް ސަރވިސްގެ ހިންގުމުގެ ތެރޭގަ ކުރަންޖެހޭ ކަންތަކާ ދޭންޖެހޭ ސިޔާސީ ޕޮލިސީ ގައިޑެންސާ އެބޭފުޅުންނަށް ފަހިކޮށްދޭންޖެހޭ ފުރުސަތުތަކާ މަސައްކަތް. ހަމަ އެފަދައިން ޖުވެނަލް ޖަސްޓިސް ޑިޕާޓްމަންޓްގެ ކުރީގަ އޮތީ ޖުވެނަލް ޖަސްޓިސް ޔުނިޓެއްގެ ގޮތުގަ މިހާރު ޑިޕާޓްމަންޓަކަށް މިވަނީ ބަދަލުކުރެވިފަ. އެ ޑިޕާޓްމަންޓުގެ ކަންތައްތައް ފުރިހަމަ ކުރަންޖެހޭ ގޮތުގެ މަސައްކަތް. އަދި އަޅުގަނޑުމެން މި ސަރުކާރުގަ ނޭޝަނަލް ރީއިންޓަގްރޭޝަން ސެންޓަރ އުފެއްދި އެތަނުގެ މަސައްކަތްތައް ވެސް އެއީ ހޯމް މިނިސްޓްރީގެ ދަށުން ދާ މަސައްކަތް. އެހެން ހޯމް މިނިސްޓްރީގެ ދަށުން ހިނގާ މުއައްސަސާތަކެއް އެބަހުރި. މިނިސްޓްރީގެ އެތެރެއިން ހިނގާ މަސައްކަތުގަ އެންމެ މުހިއްމު އެއް ކަމަކީ މި މުއައްސަސާތައް މޮނިޓަރކޮށް ބަލަހައްޓާ އެތަންތަނަށް ގައިޑެންސް ދިނުން. ކޮބާތޯ މި ރައްޔިތުންނަށް ފެންނަ ހިސާބަށް ނުވަތަ ނަތީޖާއެއް ރައްޔިތުންނަށް ދައްކާ ކަމުގަ ވާނަމަ، މިވެނި ކަމެއް މި މިނިސްޓްރީގެ ދަށުން ހާސިލް ކުރެވިއްޖެ، މިވެނި ބަދަލެއް މަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން ގެނެވިއްޖެ، އެގޮތަށް ލިސްޓެއް ކިޔާ ކަމުގަ ވާނަމަ ކޮބާތޯ ގެނެވުނު ބަދަލުތަކެއް؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މަސައްކަތުގެ އެންމެ މުހިއްމު އެއް ދާއިރާއަކަށް ވާނީ ފުލުހުންގެ ދާއިރާ. ފުލުހުންގެ މަސައްކަތް ހަރުދަނާކޮށް ޕޮލިސް ރިފޯމް ކުރުމުގެ މަސައްކަތަކީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވަރަށް ބޮޑު ވައުދެއް. އެކަމަށް ވަރަށް އިސްކަމެއް ދެއްވާ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަސައްކަތެއް ވަޒަން ކުރުމުގަ އެންމެ ބޮޑަށް ބަލަންޖެހޭ އެއްކަމަކީ އެ މަސައްކަތެއް ފަށާއިރު އޮތް ހިސާބާ ދެން ކުރިއަށް ދިޔުމުގަ އޮންނަންޖެހޭ ހިސާބު. ރައްޔިތުންގެ ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް، ރައްޔިތުންގެ ވަރަށް ބޮޑެތި އުދާސްތަކެއް އެބަހުރި ފުލުހުންގެ ކަންކަން އިތުރަށް ރަނގަޅުކޮށް ހަރުދަނާކޮށް، ރައްޔިތުންނަށް ފުލުހުންގެ ކިބައިން ލިބެންޖެހޭ ޚިދުމަތްތައް ކަށަވަރު ކުރުމުގަ އެތައް އަހަރު ދުވަހެއް ވެފަ ހުރި. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި މަސައްކަތާ ހަވާލުވިއިރުގަ ހަމަ ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ވޭތުވެދިޔަ އަހަރުތަކުގެ ކަންތައްތައް ހިނގާފަ އޮތް ގޮތުގެ ސަބަބުން ހަމައެކަނިވެސް ފުލުހުންގެ ތެރޭގަ ތިއްބެވި އިސްބޭފުޅުން އެއްބަސްވެވަޑައިގަންނަވާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބޭއްވުނު ބައެއް މީޓިންތަކުގަ، އެންމެ އިސްވެރިންނާއެއްކޮށް ބޭއްވުނު ބައެއް މީޓިންތަކުގަ އެބޭފުޅުންނަށް، އެބޭފުޅުން އެއްބޭފުޅަކު އަނެއްބޭފުޅަކާ ރީތިކޮށް ވާހަކަ ދައްކާލައިގެން ކުރިއަށް ނުގެންދެވޭ ހިސާބުގަ އެތެރޭގަ ހުރި އުދާސްތައް ހުރި. މޯލްޑިވްސް ޕޮލިސް ފޯސްގެ ތެރޭ ކަންކަން ހިނގާފަ އޮތް ގޮތުން، ކަންކަން ކުރެވިފަ އޮތް ގޮތުން. އެހެން ނަމަވެސް އިރާދަކުރެއްވީތީ މިއަދު އެ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބޭފުޅުންނާ އެއްކޮށް ކުރެވެމުން އައުމުގެ ނަތީޖާއަކަށްވީ، އެންމެން ސުލްހަވެރިކަމާ އެކުވެރިކަމާއެކު ބޮޑެތި ނިންމުންތައް ނިންމާ ނަމަވެސް، ފުލުހުންގެ މުއައްސަސާ ދޫކޮށް ވަޑައިގެންނެވި ބައެއް ބޭފުޅުން ހަމަ ފުލުހުން މުއައްސަސާއާ މެދު ހިތްހަމަނުޖެހުން ފާޅު ކުރައްވާ މީޑިއާގެ ވާހަކަފުޅު ދައްކަވާފައެއް ނޫންތޯ؟ އެބޭފުޅުން ވާހަކަފުޅު ދައްކަވާނެ. އެބޭފުޅުން ބޭނުންފުޅުވާ ހިސާބަށް ދިއުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަންޖެހޭ. އަދި އެބޭފުޅުން ވަޑައިގެންނެވުމުގެ ނަތީޖާގެ ގޮތުން އައި ބަދަލުތައް ވެސް ހުންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ބަލަމާ ހިނގާ، މި 2008ގަ، އެންމެ ފުރަތަމަ 2004ގަ، މި ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސް، އަނެއް މި ފުލުހުން ވަކިވެ، ފުލުހުންނަކީ މަދަނީ ވަކި މުއައްސަސާއެއް ގޮތުގަ 2004ގަ ގާއިމް ކުރެވުނު. އޭރުގަ އާ ގާނޫނުއަސާސީ އައުމުގެ ނަތީޖާގެ ގޮތުން 2008ގަ ފުލުހުންގެ ގާނޫނެއް އަލުން ވުޖޫދު ކުރެވުނު. 2020އާ ހަމަޔަށް އައިއިރުގަ، ފުލުހުންގެ ތެރޭގަ މަސައްކަތް ކުރައްވަން ތިއްބެވި ގިނަ ބޭފުޅުންނަށް ގަބޫލު ކުރެވޭ. އަދި ސެކިއުރިޓީ ދާއިރާ ގިނަ ބޭފުޅުންނަށް ގަބޫލު ކުރެވޭ، 21 ވަނަ ގަރުނުގަ ޒަމާނީ ޕޮލިސްއެއް ހިންގުމަށްޓަކާ ގާނޫނަށް ގެންނަންޖެހޭ މުހިއްމު ބަދަލުތަކެއް އެބަ ހުރިކަން. އެ ގާނޫނުގެ ތެރެއިން، ފުލުހުންގެ މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް ހުރި ބޮޑެތި ބަދަލުތައް ގެނައުމަށް މަގުފަހި ކުރަންޖެހޭކަން. އަޅުގަނޑު މި މަސައްކަތް ކުރި. އަލަށް ގާނޫނެއް، މިކަހަލަ ގާނޫނެއް ވުޖޫދުވެގެން އައުމަކީ ވަރަށް ގިނަ ބައެއްގެ ވަރަށް ބޮޑެތި މަސައްކަތް، ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން ކޮށްފަ ހުރި. މިވަގުތު އާ ގާނޫނު ތަންފީޒު ކުރި، އާ ގާނޫނު އަމަލު ކުރަމުންދާއިރުގަ، ކިހާ ވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ މިވަގުތު ފުލުހުންގެ މުއައްސަސާއަކީ މިނިވަން މުސްތަގިލް މުއައްސަސާއެއް ގޮތުގަ، ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފާ ތަނެއް ގޮތުގަ ހިނގަމުންދާކަމުގެ؟ އާދެ، ތި ކަމުގަ އަޅުގަނޑު ހަމަ ފެށުނީއްސުރެ ވާހަކަ ދައްކާފަ ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ ފުލުހުންގެ މުއައްސަސާގެ މައްޗަށް ފޯރުވައިގެން ނުވާނެ، ނުވަތަ ހިނގައިގެން ނުވާނެ ނުފޫޒެއް އަޅުގަނޑުގެ ސަބަބަކުން ފުލުހުންގެ މައްޗަކަށް ނޯންނާނެ. ގާނޫނުން އަޅުގަނޑު މައްޗަށް ލާޒިމް ކުރާ ކަމެއްގެ އިތުރުން އެނޫން ގޮތަކަށް ނުފޫޒު ފޯރުވުމުގެ ގޮތުން ކަމެއް ނުކުރާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ފަރާތަކުން ނާންނާނެ. އަޅުގަނޑު އެދެނީ އެ ސަބަބަށްޓަކާ އަޅުގަނޑު އެދެނީ ސަރުކާރުގެ ފަރާތުން ކަމަށް ވިޔަސް، އޮޕޮޒިޝަނުން ކަމަށް ވިޔަސް، އެއްވެސް ފަރާތަކުން އަމިއްލަ އިންޑިވިޖުއަލްއެއް ކަމަށް ވިޔަސް ފުލުހުންގެ ތެރެއަށް ނުފޫޒެއް އަޅުގަނޑު މި ދެންނެވެނީ. ދިމާވަނީ ވަކި މައްސަލައެއް. އެ މައްސަލަ ތަހުގީގު ކުރާ ފަރާތަށް، އެ މައްސަލައިގެ ސީން ބަލަހައްޓާ ފަރާތަށް، މިފަދަ ފަރާތްތަކަށް ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ކަންކަން ކުރައްވާ ގޮތުން އެ މައްސަލައިގެ އަސްލު ގެއްލި ކަން ހިނގާވާ ގޮތަށް ނުހިނގާ، އޭގެ ނިކުންނަން ޖެހޭ ނަތީޖާ ނުނިކުމެ ކިތަންމެ ކަންތަކެއް ހިނގާ. އެމަ އެފަދަ ކަންތައްތަކަށް މަގުފަހިވާނެ ކަމެއް އެއްވެސް ފަރާތަކުން ނުކުރާށޭ. އަޅުގަނޑު ޔަގީންކަން ދެން ކުރީގެ ސަރުކާރުތަކުގަ ފުލުހުންގެ މުއައްސަސާގެ މައްޗަށް ސަރުކާރުން ފޯރާފާވާ ނުފޫޒުތައް، ނާޖާއިޒް ނުފޫޒުތައް މިއަދު ސަރުކާރުން ފުލުހުންގެ މައްޗަށް ނުފޯރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު. މި މިނިސްޓަރ، މި އަޅުގަނޑަށް މި ނިމިގެންދިޔަ ގާތްގަނޑަކަށް ދެ ހަފްތާގެ މީޑިއާގެ ސުރުހީތަކަށް ބަލާކަމުގަ ވާނަމަ، ފުލުހުންގެ ބޯޑެއް މި އާ ގާނޫނު ދަށުން އެކުލަވާލައިފި. ސިޔާސީ ފަރާތްތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނިވަޑައިގަންނަވާ. އަދި އެބޭފުޅުންގެ ނިންމުންތަކުގެ ސަބަބުން ފުލުހުންގެ މުއައްސަސާގެ މައްޗަށް ނުރަނގަޅު ނުފޫޒުތަކެއް ފޯރާ ކަމަށް އިދިކޮޅު ފަރާތްތަކުން ވެސް ތުހުމަތު ކުރަމުން ގެންދޭ. އެއީ ސިޔާސީ ނުފޫޒަކަށް ނުވާނެތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މައްސަލައިގެ ހަގީގަތަށް އަޅުގަނޑު ބަލާލަންޖެހޭ. އިނގޭތޯ؟ ފުލުހުންގެ މުއައްސަސާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އާ ގާނޫނެއް ވުޖޫދު ކުރެވެން އައިއިރުގަ، ދުނިޔޭގެ ކުރިއަރާފާ ގައުމުތަކުން މިހާރު އެންމެ ބޮޑަށް ބޭނުންކުރާ އެއް މޮޑެލް އެއީ، ޕޮލިސުން ބޭރުން އެބޭފުޅުން ކަންކަން ކުރައްވާ ގޮތް ބައްލަވާ، ދިރާސާކޮށް ހައްދަވާ، ގެންނަންޖެހޭ ހެޔޮ ބަދަލުތަކަށްޓަކާ އެބޭފުޅުންނަށް އަރުވަންޖެހޭ ލަފަޔާ އަދި މިނިސްޓަރަށް އަރުވަންޖެހޭ ލަފާ އެރުވުމަށްޓަކާ ފުލުހުންނާ މުޅިން ވަކިން ވަކި ދުރުމިއަކުން އަޅައިގެން ވަކި ގޮތަކަށް ރިސާޗް ކޮށްގެން ބަލާނެ ބޯޑެއް އޮވެގެން އެ މަސައްކަތް ކުރުން. ދުނިޔޭގެ ވަރަށް ކާމިޔާބު މޮޑެލްއެއް. އެ ސަބަބަށްޓަކާ ގާނޫނުގެ ތެރެއަށް އަޅުމެން ޕޮލިސް ބޯޑެއް ގެނެސްފައިވަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެން އަންނަން ޖެހޭ ނަތީޖާއަކީ، ޕޮލިސް ބޯޑަށް ބޭފުޅުން އައްޔަން ކުރެވުމުން ރަނގަޅު ރާއްޖޭގެ މިއަދުގެ ހާލަތު އޮތްގޮތުން ސިޔާސީ ޕާޓީއަކަށް ކޮންމެސް ގޮތަކުން ނިސްބަތްނުވާ މީހަކު މަދު. އެހެންނަމަވެސް، އެ ޒިންމާ ހަވާލު ކުރެވުމުން އެބޭފުޅަކު ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީއަކަށް، ނިސްބަތްވެވަޑައިގަންނަވާ ރަށަކަށް، ނިސްބަތްވެވަޑައިގަންނަވާ އާއިލާއަކަށް ނުބައްލަވާ، މި ހަވާލު ކުރެވުނު ގާނޫނީ ޒިންމާ އަދުލުވެރިކަމާ އިންސާފާ އެކުގަ އެންމެ ހައްގު ގޮތުގަ ރައްޔިތުންނަށް އޭގެން ފޯރުކޮށްދޭން ޖެހޭ ފުރިހަމަ ނަތީޖާ ފޯރުކޮށްދިނުމަށްޓަކާ އިންސާފާ ހަމަހަމަކަމާއެކުގަ ފުރިހަމަ އެ މަސައްކަތް ކުރެއްވުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ. އެކަން މިހާރުގެ ބޯޑުން ވެސް ކުރައްވަންވީ، ދެން އަންނާނެ ބޯޑުން ކުރަންވީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ އިތުބާރު ރައްޔިތުންގެ ކިބައިން، ރައްޔިތުންނަށް އެ އިތުބާރު ހުރިހާ ބޭފުޅުން ފޯރުކޮށްދެންވީ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެ މަގަށް އެ ބޭފުޅުން މަސައްކަތް. މިވަގުތު ފުލުހުންގެ ބޯޑުގަ ތިބޭ ބޭފުޅުންނާ މެދު މިނިސްޓްރީ ހިތްހަމަޖެހިވަޑައިގަންނަވާތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދައުރެއް އޮވެގެން އައްޔަން ކުރެވިފަ ތިބި ބޭފުޅުން، އެބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރެވިގެން ދާ ގޮތް އެއީ އެބޭފުޅުންނާ މެދުގަ ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ހޯދުމަށް ކުރަން ޖެހޭ މަސައްކަތެއް. މި ކުށުގެ މި ވެށީގެ މި ހުރި މައްސަލަތަކަށް ބަލާކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް ރައީސް އަބްދުﷲ ޔާމީންގެ ވެރިކަން ނިންމާ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގެ ފުރަތަމަ ދެ އަހަރާ ބައި ނިމިގެން މިދިޔައީ. އަދަދުތަކަށް ބަލާކަމުގަ ވާނަމަ، އަދަދުތައް ވަރަށް ބޮޑަށް ދަށްވެގެން ހިނގައްޖެ. ބޮޑެތި ކުށްތަކަށް ބަލާކަމުގަ ވާނަމަ، ވަކިން ހާއްސަ ގޮތެއްގަ ކުށުގެ މާހައުލުގަ މި ހަރަކާތްތެރިވާ ޒުވާނުންނާ އަދި ވަކިން ހާއްސަކޮށް ކުށް ކުރާ އަދަދު މި މަދުކުރުމަށްޓަކާ ގެނެވުނު ބަދަލުތަކެއް ކޮބައިތޯ އަދި ކުރަން އޮތް ތާގަ މިނިސްޓްރީގެ ފަރާތުން ފުލުހުންނާ އެކީގަ ގެނެވޭނެ ބަދަލުތަކެއް ގޮތުގަ ފާހަގަކުރެވިފާ ބަދަލުތަކެއް ކޮބައިތޯ؟ އާދެ، މި ތި ވިދާޅުވިހެން އަޅުގަނޑު މިނިސްޓްރީއާ ހަވާލުވެ ފުލުހުންނާއެކު މަސައްކަތް ކުރަން ފެށި ފަށަމާއެކުގަ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދެންނެވި ބައެއް ކަންކަން އެބަހުރި. އަޅުގަނޑު ދެންނެވި މިހާރު މިހާރަށް މުހިއްމު ބައެއް ކަންކަމަށް އަޅުގަނޑު ފޯކަސް ކޮށްދޭށޭ. އޭގެ އެއްކަމެއްގެ ގޮތުގަ ރާއްޖޭގަ ވޭތުވެ މިދިޔަ ތަނުގަ މި މަރާލެވިގެން އެދިޔަ، މަދު ދުވަސްތަކެއްގެ ތެރޭގަ މަރާލެވިގެން އެދިޔަ މި މަރުތައް މި ރާއްޖޭގަ މިގޮތަށް ތަކުރާރުވެ ނުދިޔުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާށޭ. ވަރަށް ބުރަ މަސައްކަތް ކުރި، ވަރަށް ގިނަ ކަންކަން ކުރި، ވަރަށް ބޮޑެތި ސަމާލުކަން ބައެއް ދިމަދިމާއަށް ދެވުނު، ވަރަށް ގިނަ ކަންތައް އިސްލާހު ކުރެވުނު. އޭގެ ނަތީޖާއެއް ގޮތުން ފާހަގަކުރެވޭނެ ތި ވިދާޅުވާހެން ނިސްބަތުން އެބަޔަށް ވަރަށް ބޮޑުތަން ބަދަލު އައިސް، ހެޔޮ ބަދަލު އައިސް އެބަހުރި. އަޅުގަނޑުމެން އަދިވެސް އެއަށްވުރެ އިތުރަށް ހަރުދަނާ ކުރަންޖެހޭ ކަންކަން އެބަހުރި. އަޅުގަނޑު އެކަން ގަބޫލުކުރަން. އަދި މި ހިނގާ ކޮންމެ ހާދިސާއަކުން އަޅުގަނޑުމެން އޭގެން އިތުރަށް ގިނަ ކަންކަން ދަސްކޮށް، ލާންކޮށްގެން އިތުރު ބަދަލުތައް އެބަ ގެންނަން. ރާއްޖޭގަ މި ހާއްސަކޮށް އިނގޭތޯ މި ޒުވާނުންގެ މެދުގަ މި އޮތް ވައިލެންޓް ބައެއް ގޭންގުތައް، އަނިޔާވެރި އަމަލު ހިންގާ ބައެއް ކުދިން ކުރިއަށް ބަލާއިރުގަ ތަފާތުކޮށް، މޮނިޓަކޮށް، ބެލެހެއްޓި ފިޔަވަޅު އެޅުމަށްޓަކާ މަސައްކަތް ކުރަންދޭ. އަދި އަޅުގަނޑު ފާހަގަކުރަން މިކަމުގަ ވަރަށް މުހިއްމު ކޮބާތޯ ކުރިއަށް އަޅާ މިހާރު ތަފާތުކޮށް އަމަލުކުރާ ގޮތަކީ؟ ތަފާތުކޮށް އެންމެ ބޮޑަށް އަމަލުކުރާ ގޮތަކީ، އެންމެ މުހިއްމު ބަދަލަކީ، އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް ހަމަ އާއްމުކޮށް އަޑުއިވިގެން ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެން އެފަދަ ފަރާތަކުން ކުރާ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެނެއް އެފަރާތަކަށް އެއްވެސް ކަހަލަ ކަމެއްގަ އަޅުގަނޑުމެންގެ މަސްލަހަތެއް ގާއިމް ކުރުމަށްޓަކާ އެއްވެސް ކަމެއް ނުބަލަ ދޫނުކުރަން. އަދި ފިޔަވަޅެއް އަޅަންޖެހޭ ފަރާތަކަށް ފިޔަވަޅު ނާޅަ ނުތިބޭނެ. އެހެންވީމަ، އެއްވެސް އިނގޭތޯ ޖަރީމާތަކެއް ނުވަތަ ކުށްތައް ނުވަތަ ގޭންގު ހިންގާ ފަރާތަކަށް އަޅުގަނޑުމެންގެ މައްޗަށް ބަސް ބުނާނެ، އަދި އަޅުގަނޑުމެން އެބަޔަކަށްޓަކާ ދޫދޭން ޖެހޭނެ އެއްވެސް ކަމެއް މި ސަރުކާރަކަށް ނޯންނާނެ. ނިމިގެން ދިޔަ ސަރުކާރުތަކުގެ ތެރޭގަ ގޭންގް ކުށްތައް މަދުކުރުމަށްޓަކާ ގޭންގްތަކާ އެކީގަ ބައެއް ޑީލްތައް ހަދާފަ އެބަހުރި. އެ ކުށްތައް މަދުކުރުމުގެ އެއްބަސްވުންތަކެއް މި އެތެރެއެތެރެއިން ނިންމާލެވިފަ އެބަހުރި. އެފަދަ އެއްވެސް އެއްބަސްވުމެއް މި ސަރުކާރުގެ ތެރެއިން އެއްވެސް ގޭންގަކާ ނުވަތަ އެފަދަ އެއްވެސް މި ކުށުގެ ވެށީގަ މި ހަރަކާތްތެރިވާ ފަރާތަކާ އެކީގަ ހެދިފާނެތޯ؟ އަޅުގަނޑު ވަރަށް ސާފުކޮށް، ވަރަށް ހިތްހަމަޖެހިލައިގެން ދަންނަން ބޭނުންވާ އެންމެ މުހިއްމު ވާހަކައަކީ ތީ. މި ސަރުކާރަކުން އެއްވެސް ގޭންގަކާ ޑީލެއް ނަހަދާނެ. މި މޮނިކަން އަމުރު އިނގޭތޯ މި މިނިސްޓަރ މި ލިބިވަޑައިގަންނަވާ ބާރެއް ދެން ހައިކޯޓުގެ ތެރެއިން މި މޮނިކަން އަމުރު މި ނެރެވިގެން މިދަނީ. ކޮބާތޯ މިހާރު އެ އަމުރު ކިހާވަރަކަށް ތަންފީޒު ކުރެވިގެން ދޭތޯ އަދި އެކަންކަން ބެލުމުގެ ނިޒާމް ކިހިނެއްތޯ މިވަގުތު ކުރިއަށްދަނީ؟ އާދެ، އަޅުގަނޑުމެން މޮނިކޮން ރިވިއު ކޮމިޓީއެއް އޮންނާނެ. މި ފުލުހުންނަށް ހުށައެޅޭ މައްސަލަތަކުގެ ތެރެއިން މޮނިކޮން އަމުރެއް ނެރެން ޖެހޭ ކަމަށް ފުލުހުންނަށް ގަބޫލުކުރޭ ފަރާތެއް ވާނަމަ، އެކަން އަޅުގަނޑަށް ރިޕޯޓް ކުރުމުން، އަޅުގަނޑުމެން އެ ކޮމިޓީގެ ތެރޭގަ މަޝްވަރާ ކުރުމަށްފަހުގަ އަޅުގަނޑު އެމީހެއްގެ މައްޗަށް މޮނިކޮން އަމުރެއް ނެރުމަށް ކޯޓުގެ އެދި އަމުރު ނެރެވޭ. މިވަގުތު ވެސް ގާތްގަނޑަކަށް ހަތް މީހުން މޮނިކޮން އަމުރުގެ ދަށުން އަޅުގަނޑުމެން މޮނިޓަ ކުރަމުން އެބަގެންދާ. އަދި އެ ކޮމިޓީއަށް އޭގެ މީހަކާ ބެހޭ އެއްވެސް މައްސަލައެއް އަތުވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު ހަތް ދުވަސް ތެރޭގަ އެ ކޮމިޓީ ބާއްވާ ނިންމަން ޖެހޭ ނިންމުންތައް އަޅުގަނޑު ނިންމަމުން ގެންދާ. މޮނިކޮން އަމުރުގެ ދަށުގަ ތިބި މީހުން އަޅުގަނޑުމެން ފުލުހުންގެ ފަރާތުން ބަރާބަރަށް މޮނިޓަކޮށް ބަލަހައްޓަމުން އެބަ ގެންދާ. މި އަޅުމެން ފުލުހުން ވާހަކަތައް ފަރާތުން ބޭއްވުމަށްފަހު ޖަލުތަކުގެ ވާހަކަ. ޒަމާނުއްސުރެ ރާއްޖޭގެ އަޑުއިވޭ ވާހަކަތަކެއް. ދެން މިނިސްޓަރު ވެސް ހަމަ ޖަލުގަ ގިނަ ދުވަސްތަކެއް ހޭދަ ކުރެއްވި ބޭފުޅާ. ޖަލުގެ ކަންކަން ހިނގާ ގޮތާ އަދި ޖަލުގެ އޭރުގެ ކަންކަން ހިނގަމުން ދިޔަ ގޮތް ވަރަށް ރަނގަޅަށް ތަޖުރިބާ ކުރެވިފަ ހުންނަވާނެ ބޭފުޅަކަށް ވެގެން ދާނެ. ކޮބާތޯ އޭރުގެ ކަންކަން ހިނގަމުން ދިޔަ ގޮތާ މިހާރު މިނިސްޓަރުކަމަށް ވަޑައިގެން ނިމިގެން ދިޔަ ދެ އަހަރާ ހަ މަސް ދުވަހުގެ ތެރޭގަ ގެނެވުނު ބަދަލުތަކާ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ޖަލުގެ މި ހިންގުމުގެ ނިޒާމަށް ގެނެވުނު ބަދަލުތަކެއް؟ ހަމަ އެއާ އެކު އެކީގަ ފާހަގަކޮށްލަން މި ޖަލަށް ހުކުމް ކުރެވޭ މީހުންގެ އަދަދު ނުވަތަ ޒުވާނުންގެ އަދަދު ވަރަށް ބޮޑަށް އިތުރުވެގެން އެބަދޭ. ޖަލުގެ ރާއްޖޭގެ މި ހުރި ޖަލުތަކުގެ ނިސްބަތަށް ވުރެ މި އަދަދުތައް އިތުރު ކަމަށް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ. ކޮބާތޯ އެކަންކަން ހައްލު ކުރުމަށްޓަކާ މިނިސްޓްރީގެ ތެރެއިން މި ގެންނަން ވިސްނަވާފަ ބަދަލުތަކެއް؟ އާދެ، މި ތި މުޅި މަސައްކަތަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން މި ހޯމް މިނިސްޓްރީގެ ނިސްބަތަށް ބަލާއިރު، އަޅުގަނޑުމެން މިނިސްޓްރީގެ އައިސް މަސައްކަތް ފެށިއިރުގަ، ޖަލުތަކަށް ނުވަތަ ޖަލަށް ދާ މީހުންގެ އަދަދު މަދުކުރުމަށްޓަކާ ޕްރިވެންޝަންގެ މަސައްކަތް ކުރުމަށް، ރިހެބިލިޓޭޝަންގެ މަސައްކަތް ކުރުމަށް ހޯމް މިނިސްޓްރީ ތެރޭގަ އެއްވެސް ނިޒާމެއް ނުވެސް ނެތް. އަޅުގަނޑުމެން އައިތާ 6 މަސް ދުވަހުގެ ތެރޭގަ މުޅި މިނިސްޓްރީގެ މޭންޑޭޓަށް ބެލުމަށްފަހުގަ ސްޓްރަކްޗާގެ ތެރޭގަ އަޅުގަނޑުމެން އޮންނާނެ ޕީސް އެންޑް ސެކިއުރިޓީ މޮނިޓަރިން ޑިޕާޓްމަންޓެއް އުފައްދާ، އެތާގެ ދަށުން ރިހެބިލިޓޭޝަންގެ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ކަރެކްޝަނާއެކުގަ އަދި އެނޫންވެސް އެހެން މުއައްސަސާތަކާއެކު މަސައްކަތް ފަށާފަ. މިއަދު ޖަލުގެ ތެރޭގަ ރިހެބިލިޓޭޝަންގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މުޅިން އެހެން ލެވެލްއަކަށް ގެންދިއުމަށްޓަކާ ވަރަށް ގިނަ ކަންކަން އެބަ ކުރޭ. ޔޫއެންއޯޑީސީއާއެކުގަ އަޅުމެން ކުރިއަށް މިއޮތް 3 މަސް ދުވަހުގެ ތެރޭގަ ﷲ އިރާދަކުރޭ އަޅުމެން އުއްމީދަކީ މި ޕެންޑެމިކާ ގުޅިގެން ވަރަށް ގިނަ ކަންކަން އެބަ ލަސްވޭ. އަޅުގަނޑުމެން ނިންމަން ބޭނުންވާ ވަރަށް ނުނިމި އެބަދޭ. އެހެންނަމަވެސް ކުރިއަށް މިއޮތް 3 މަސް ދުވަހުގެ ތެރޭގަ އަޅުމެން ޖަލުގަ ޑްރަގް ރިހެބިލިޓޭޝަން އަލަށް، ރާއްޖޭގެ ތާރީހުގަ ޖަލުގަ ޑްރަގް ރިހެބިލިޓޭޝަން އަލަށް ފެށުމުގެ އިންތިޒާމްތައް އެބަ ހަމަޖައްސަން. އަޅުގަނޑު އުއްމީދަކީ މި އަހަރު ތެރޭ ފެށިގެން ދިޔުން. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގަ އަލަށް އިންޑަސްޓްރިއަލް ނުވަތަ އޯޕަން ޕްރިޒަންއެއްގެ ގޮތުގަ ޖަލުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން އުޅެންޖެހޭ ގައިދީން ޖަލުގެ ތެރެއިން ރިހެބިލިޓޭޓް ކުރެވި، ވޮކޭޝަނަލް ޓްރޭނިން ދެވި، ސުލްހަވެރި މުވާތިނުންގެ ގޮތުގަ ނެރެ، އެމީހުންގެ ފައިދާ މުޖްތަމަޢަށް، އެމީހުންގެ އާއިލާތަކާ މުޖްތަމަޢަށް ހިފޭނެ ބައެއް ގޮތުގަ ހެދުމަށް. މި ހަމަ މުޅިން އަލަށް މޮޑެލް ކުރެވިގެން އަޅުގަނޑުމެން ޑިޒައިން ކޮށްގެން ކުރަމުންދާ ކަންތައް. މިކަމުގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް އަހަރު ދުވަހުގެ ތެރޭގަ ފެންނާނެ ކަމަށް ޔަގީން. މި މިނިސްޓަރ އަޅުގަނޑަށް މި ވަރަށް ގިނައިން އާއްމު ރައްޔިތުންގެ ފަރާތުން އަޑު އިވޭ އެއް ޝަކުވާއެއް. އަދި މި އަޅުގަނޑަށް މި ބައެއް ހާދިސާތަކާ ގުޅިގެން ބައެއް މި ރަށްރަށަށް ކުރެވުނު ދަތުރުތަކުގަ ރަށްރަށުން ވެސް ފާހަގަކުރޭ އެއްކަމެއް، ޖަލަށް ޒުވާނަކު ގޮއްސަ ޖަލުން ނުކުމެގެން އަންނަ އިރުގަ އެމީހަކީ ދީނީ ގޮތުން ހަރުކަށި ވިސްނުމުގެ މީހަކަށް އެބަ ބަދަލުވެގެންދޭ. ޖަލު ތެރޭގަ އެވެގެންދާ ކަންތައްތަކުގެ ސަބަބުން އެމީހާގެ މުޅި ވިސްނުން އެބަ ބަދަލުވެގެންދޭ. ކޮބާތޯ ޖަލު ތެރޭގަ ހިނގަމުންދާ އެފަދަ ކަންކަން ދީނީ ގޮތުން ހަރުކަށި ވިސްނުން ފެތުރުމަށްޓަކާ އެ ކުރެވޭ މަސައްކަތްތައް ހުއްޓުމަކަށް ގެނައުމަށް ކުރެވުނު މަސައްކަތްތަކެއް އަދި ޖަލު ތެރޭގަ ހުރި ދީނީ ކަންކަމަށް ހައްލު ކުރުމަށްޓަކާ ނުވަތަ ދީނީ ގޮތުން ހަރުކަށި ވިސްނުމުގެ ފަރާތްތައް މި ރިހެބިލިޓޭޓް ކުރުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތަކެއް ކޮބާތޯ؟ އަޅުގަނޑު ހިތުން މި ކުރިން ވެސް މި އިޝާރާތް ކުރި އިނގޭތޯ. އަޅުގަނޑުމެން މި ސަރުކާރު އައުމަށްފަހުގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ 100 ދުވަސް ތެރޭގަ ކުރި އެއްކަން އެއީ ޖަލު އޮޑިޓް ކޮށްފަ، ޖަލުތައް ރިފޯމް ކުރުމަށްޓަކާ ބޭނުންވާނެ ފުރިހަމަ ރިޕޯޓެއް އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އެރުވުން. އެގޮތުން ޖަލު އޮޑިޓް ރިޕޯޓުގަ 182 ރެކޮމެންޑޭޝަން އަޅުގަނޑުމެން ދެއްވާފަ. އޭގެ ތެރޭ ފާހަގަކުރެވޭ މުހިއްމު ކަމެއް ތި ވިދާޅުވީ. ރާއްޖޭގެ ޖަލުތައް ބިނާކުރެވިފަ ހުރި ގޮތުން، މިސާލަކަށް އެންމެ ބޮޑު އެއް ޖަލަކީ މާފުށި ޖަލު. މާފުށި ޖަލަކީ ކުރީގެ ފެކްޓްރީ ޖަލަކަށް ބަދަލުކުރެވި ހިނގަމުން ދިޔައިރުގަ، ޖަލުގެ ގައިދީން ސެގްރެގޭޓްކޮށް، އެމީހެއްގެ ކުށަށް، އެމީހެއްގެ އުމުރަށް، އަދި އެމީހެއްގެ ކިބާގަ ހުރި ސިފަތަކަށް ބަލާ އެންމެ ރަނގަޅު ގޮތުގަ ބައިބައި ކުރެވިފައެއް ނެތް. ވަރަށް މަދު ގޮތަކަށް، މިސާލަކަށް މަރުގެ އަދަބު ކަނޑައެޅިފައިވާ މީހުން، މި މާރާމާރީގެ އެންމެ ބޮޑެތި ކުށްތަކުގަ ތިބި ވަރަށް ވައިލެންޓް މީހުން ކޮންމެސް ވަރަކަށް ވަކިކުރެވިފަ ހުރި. އެހެންނަމަވެސް، މިދެންނެވިހެން ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ޖަލުގަ ސެގްރެގޭޓް ކުރެވިފަ ނެތް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ވިސްނާ އެކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރި ކަންތައް. މިހާރު އޭގެ ތެރޭ އެކަށީގެންވާ ބަދަލުތައް ގެނެވިފަ ހުންނާނެ. އަދި އެއަށްވުރެ ހާއްސަކޮށް އަޅުގަނޑުމެން މިހާރު ސްޕެޝަލް މެނޭޖްމަންޓް ޔުނިޓެއްގެ ގޮތުގަ ވަކި ޔުނިޓެއް މުޅިން އަލަށް ގާއިމުކޮށް، އެތަނަކީ ހަރުކަށި ފިކުރުގެ މީހުން ބައިތިއްބާ، އެތަނުގެ ތެރެއިން އެމީހުން ރިހެބިލިޓޭޓްކޮށް، އެމީހުން މުޖްތަމަޢަށް އޭގެ ތެރެއިން އައުން އެކަށީގެންވާ ފަދަ ފަރުދުން މުޖްތަމަޢަށް ނުވަތަ ޖަލުން ނިމިގެން، ޖަލު ހުކުމް ނިމިގެން އަންނަ އިރުގަ އެމީހުންނަކީ ރިހެބިލިޓޭޓް ކުރެވިފައިވާ ބަޔަކަށް ހެދުމަށްޓަކާ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ވަނީ ފަށާފަ. ހަމަ އެހެންމެ އޭގެ އެންމެ ބޮޑު އެއް ނަތީޖާއަކަށް ވާނީ ތި ވިދާޅުވިހެން ޖަލުގެ ތެރޭގަ އެފަދަ ފިކުރުގެ މީހުންނާ އެހެން އެންމެންނާ އެކުވެ އުޅުމުގެ ނަތީޖާ ގޮތުން އެ އަންނަ ބަދަލުތަކަށް އިރާދަކުރެއްވިޔާ ބަދަލު ގެނެވިގެންދާނެ. އަޅުގަނޑު ހިތުން މި އަންނަ އަހަރުގެ ތެރޭގަ އޭގެ އަސަރުތައް ރީތިކޮށް ފެނިގެންދާނެ. މި ކޮބާތޯ މިވަގުތު މި ޖަލު އޮޑިޓް ރިޕޯޓްގެ ފާހަގަކުރަން ކަންތައްތަކުގެ ތެރެއިން ކިހާ އިންސައްތައެއް މި ހާސިލް ކުރެވިފައިތޯ އަދި ކުރިއަށް އޮތް ކިހާ ދުވަހެއްގެ ތެރޭގަތޯ މުޅި ރިޕޯޓްގަ ފާހަގަކޮށްފާ ކަންކަން ހާސިލް ކުރެވިގެންދާނެ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑުމެން މިހާރުވެސް ކޮންމެ ދެ ހަފްތާއަކުން އެއް ހަފްތާ އެކަމަށް ރިވިއުކޮށް، އަޕްޑޭޓްކޮށް، ކަންކަން ހިނގަމުންދާ ގޮތަށް ގޮތް ބަލާ މޮނިޓަ ކުރުމަށްޓަކާ އެންމެ ސީނިއަ ލެވެލްގަ އަޅުގަނޑު ހިމެނިގެން ނުވަތަ އަޅުގަނޑު ޗެއާކޮށްގެން މީޓިންތަކެއް ބާއްވަމުން ގެންދާ. ގުޅުންހުރި ޕޮލިހުންނާ ކަރެކްޝަންއާ އަދި އަޅުގަނޑުމެންގެ އިންސްޕެކްޓަރ ޖެނެރަލްއާ ގުޅުންހުރި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެއްކޮށް ކުރިއަށް ގެންދާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޕެންޑެމިކްގެ ސަބަބުން ބައެއް ކަންތަކަށް ޚާއްޞަކޮށް، ބަޖެޓާ ގުޅުންހުރި ބައެއް ކަންތަކަށް އަދި އަޅުގަނޑުމެންގެ މޫވްމަންޓާ ގުޅުންހުރި ބައެއް ކަންކަމަށް ވަރަށް ހުރަސް އެޅިއްޖެ. އެހެންނަމަވެސް، ކުރިއަށް މިދާ ގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 2022ގެ މެދުތެރެއަށް ދާއިރު ބަޖެޓުގެ ވަރަށް ބޮޑު ބައެއް ލިބިގެން ނޫނީ ނުކުރެވޭ ކަންކަން. ނުވަތަ ގާނޫނެއް އިސްލާހުކޮށްގެން ކުރަން ޖެހޭ ކަންކަން ނޫން. އެހެން ކަންކަން އިރާދަކުރެއްވިޔާ 2022ގެ މެދުތެރެއަށް ދާއިރު އަޅުމެން ބަހައްޓާނީ ނިންމާފަ. މި އަޅުމެން ޕްރޮގްރާމްގެ ވަގުތެއް ނެތް. އެހެން ވުމާއެކީގަ މި މައިގަނޑު އެއް މައުޟޫޢު އަޅުން ޖެހިލާނަން. ދީނީ ގޮތުން ހަރުކަށި ވިސްނުމުގެ ފަރާތްތަކާ ޓެރަރިޒަމްގެ ނުރައްކާ ރާއްޖެ އޮތް މިންވަރު. ނިމިގެންދިޔަ ގާތްގަނޑަކަށް 2 ނޫނީ 3 މަސް ދުވަސް ވެގެން ދާނީ އެކަމުގެ ވާހަކަ އެންމެ ގިނައިން ރާއްޖޭގަ ދެކެވުނު 2 ނުވަތަ 3 މަސް، 3 ވަރަކަށް މަހަށްކަން ފާހަގަކޮށްލެވޭ. ވަކިން ހާއްސަގޮތެއްގަ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަށް ދެވުނު ހަމަލާ ފަހުގަ އެ ވާހަކަތައް މުޅި މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބާރަށް ދެކެވިގެންދިޔަ. ކޮބައިތޯ ހަރުކަށި ވިސްނުމުގެ ފަރާތްތައް، އެ ފަރާތްތަކުގެ ނުރައްކާ މިވަގުތު އަޅުމެންގެ ތެރޭގަ އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ އެންމެ ފުރަތަމަ އެފަދަ ފަރާތްތަކުގެ ސަބަބުން 2007ގަ ވަނީ ހާދިސާ ހިނގާ ގޮސް. އޭގެ ފަހުން 2017ގަ ވަރަށް ނުރައްކާތެރި ހާދިސާތަކެއް ހިނގުމަށް މަގުފަހިވެފަ ވަނިކޮށް، ފުލުހުން އެކަންކަން ހުއްޓުވާފައި. 2020 ވަނަ އަހަރު މި ތިމަރަފުށީގަ ހިނގުން އެކަށީގެންވާ ހާދިސާއެއް އޭގެ ބެލުންތަކަށް ފަހުގަ ފުލުހުން ހުއްޓުވާފައި. އެނގިވަޑައިގަންނާނެ މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ ހުޅުމާލޭގަ ވަޅިން ހަމަލާއެއް ދެވުނު. އަދި 6 މޭގެ ހާދިސާ ދިޔައީ. އެހެން ސިލްސިލާ ގޮތެއްގަ މި ހިނގަމުން އައި ކަންތައްތައް މޮނިޓަރކޮށް ބެލެހެއްޓުމަށްޓަކާ ނުވަތަ އެކަންކަން ހުއްޓުވުމަށްޓަކާ ދައުލަތުގެ ފަރާތުން ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަން އެއީ އަޅުގަނޑު ހިތުން އަޅުމެން އެންމެން ގަބޫލުކުރާ ކަމެއް. މިކަން ގަބޫލު ކުރެވޭތީވެ، އަޅުގަނޑުމެން ސަރުކާރަށް އައުމަށްފަހުގަ އެކަމުގެ އެންމެ ބޮޑު، އެ ސިޔާސަތަށް ގެނެވުނު އެންމެ ބޮޑު ބަދަލެއް އެއީ އިނގޭތޯ. އަޅުގަނޑުމެން ކުރީގަ މި ވާހަކަ ފޮރުވައިގެން ބަންދުކޮށްގެން ތިބުން އެއީ ވިސްނުމަކީ. އަޅުގަނޑުމެން ނިންމީ ނޫނެކޭ. ރައްޔިތުންނަށް އޮތް މިވަރުގެ ތްރެޓަކަށް ވާއިރު، ނުރައްކަލަކަށް ވާއިރު، މި ވާހަކަ ފާޅުގަ ރައްޔިތުންގެ ތެރޭގަ ދެކެވި، ރައްޔިތުންގެ ޚިޔާލު ވެސް ހޯދެވި، ރައްޔިތުންގެ އެއްބާރުލުން ލިބި މިކަން ބަދަލު އަޅުގަނޑު، އާދެ، އަޅުގަނޑުމެން އެކި ރިޕޯޓްތަކުގަ ފާހަގަ އެބަ ކުރޭ އިނގޭތޯ. އެންމެ ފުރަތަމަ ގަބޫލު ކުރައްވާ އަޅުމެން މިހާރު ކަމިޝަނަރ އޮފް ޕޮލިސް އިޢުލާނު ކުރެއްވި، މި 2020 ވަނަ އަހަރު ތެރޭގަ އިޢުލާނު ކުރެއްވި މިއަދު 1360އަށްވުރެ ގިނަ އެފަދަ އިންޑިވިޖުއަލްސް އެބަ ތިއްބެ. މި ފަދަ ފަރާތްތަކުގެ ސަބަބުން ހިނގަމުންދިޔަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުން މި ދެންނެވީ. އެހެންވީމަ، އެކަންކަން ހުއްޓުވުމަށްޓަކާ ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެވި، ވަރަށް އިސްކަމެއް ދެވިގެން ވަރަށް ގިނަ މަސައްކަތް އެބަ ކުރޭ. އަޅުމެން ޓެރަރިޒަމް ގާނޫނަށް 2020ގަ އިސްލާހު ގެނައި. އިތުރަށް ގެންނަންޖެހޭ އިސްލާހު ކުރޭ. އެންއާރްސީ އަޅުމެން ގާއިމްކޮށްފި. އަޅުގަނޑުމެން ޚާއްޞަކޮށް ހަރުކަށި ފިކުރުގެ މީހަކު ޖަލަށް ލެވިއްޖެ ކަމަށްވާނަމަ، އޭނަ އެސެސް ކުރުމަށްފަހުގަ އޭނައަށް ހިންގަންޖެހޭ ޕްރޮގްރާމާ އޭނަ ބަހައްޓަންޖެހޭ ތަން އަޅުގަނޑުމެން ކަނޑައަޅަމުން އެބަ ގެންދާ. އަދި އެހެނިހެން މި ކަމުގަ ތަޖްރިބާކާރު ސިންގަޕޯ، މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ މިފަދަ ގައުމުތަކާ އެކުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެބަ ގެންދާ. އެހެންކަމުން އަޅުން ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ހުރިހާ ރައްޔިތުން ހަމަ އެކުގަ ގުޅިގެން މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އިރާދަކުރެއްވިއްޔާ، އެފަދަ ފަރާތްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ނުރައްކާ ބޮޑުތަނުން ކުޑަކުރެވި، ރައްޔިތުންނަށް އަމާންކަމާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭ. ކޮމިޝަނަރ އޮފް ޕޮލިސް ހަމީދުގެ އެ ވާހަކަތަކާ ގުޅިގެން އަމާޒުވި އެއް ފާޑުކިޔުމަކަށް ވެގެންދިޔައީ، 1200އެއްހާ ހަރުކަށި ފިކުރުގެ ވިސްނުމުގެ މީހުން ތިބިކަން އިނގޭއިރުގަ ކީއްވެގެންތޯ އެ ފަރާތްތައް ހައްޔަރު ނުކުރެވުނީ. ވަކިން ހާއްސަ ގޮތެއްގަ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ދާދި ފަހުން ވެސް ވިދާޅުވެފައި، ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކޮށްގެން ކަމުގަ ވީ ނަމަވެސް، އެ ފަރާތްތައް ހިފާ ހައްޔަރު ކުރަން އެބަ ޖެހޭ. އެފަދަ މޭރުމަކުން އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާފައިރުގަ ކީއްވެގެންތޯ އެފަދަ ފަރާތްތަކެއް ދަނެގަނެފައިރުގަ ސަރުކާރުން އެފަދަ ފަރާތްތަކާ މެދު އެންމެ އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ނާޅާ ގިނަ ދުވަސްތަކެއް ވެގެން މިދަނީ. އެއީ އާންމު ރައްޔިތުން ވަރަށް ބޮޑަށް އުފައްދަމުން ގެންދާ ސުވާލެއް. ކޮބާތޯ ޖަވާބަކީ؟ އާދެ، އަޅުގަނޑު ޖަވާބަކީ ރައްޔިތުން އަޅުގަނޑުމެން އަމުދުން މިއަދުގެ މި ޑިމޮކްރެޓިކް ވެށީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެބަހުރި ރައްޔިތަކު ބަންދުކޮށްގެން ގެންގުޅުމަށްޓަކާ ވަކި ހަމަތަކެއް، ގާނޫނުތަކެއް، އުސޫލުތަކެއް ކަނޑައެޅިފަ. އެ އުސޫލުތަކުގެ ތެރެއިން ނޫން ގޮތަކަށް މީހަކު ބަންދު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ގާނޫނީ އޮނިގަނޑު، އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލުތައް، ގެންގުޅޭ ހަމަތަކުން އެބަ އަންނަންޖެހޭ އިންސާނީ ހައްގާ ކަރާމާތަށް ރިއާޔަތް ކޮށްގެން މީހަކު ބަންދު ކުރާނަމަ، އެ ބަންދު ކުރުން ހަމަތަކާ އުސޫލުތަކާ އަދި އިންޓަރނޭޝަނަލް ކޮމިޓްމަންޓްތަކަށް ޖަވާބުދާރީ ވެވޭ ގޮތަށް އެކަން ބައްޓަން ކުރަން. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އިންޓެލިޖެންސަށް، އަޅުގަނޑުމެންގެ ދިރާސާތަކަށް ފެންނަ ފެނުމުން މިކަން ހާމަވާއިރުގަ އެޔަށް އަމަލު ކުރުމަށްޓަކާ، ފިޔަވަޅު އެޅުމަށްޓަކާ ގެންނަންޖެހޭ ހުރިހާ ނިޒާމީ ބަދަލުތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެންނާނަން. އެކަމުގަ ރައްޔިތުން މަޖިލީހުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ފުރިހަމައަށް ލިބޭ. އަޅުގަނޑުމެން އިތުރަށް އަވަސްކޮށް އެ ބަދަލުތައް ގެންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެ ކަންކަން ކޮށްގެން އަޅުގަނޑުމެންނަށް މި އެ ވިދާޅުވާ ގޮތަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު ރާއްޖޭގަ އިއުލާން ކޮށްގެން އެފަދަ ފަރާތްތައް ހައްޔަރު ކުރުމަކީ މިވަގުތަށް އެންމެ ރަނގަޅު ނިންމުމަކަށް ވެގެން ދާނެ ކަމަށް ޤަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު ހިތުން ކޮންމެ ކަމަކަށް ވެސް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅަން ވާނީ އެކަމެއްގެ ނަތީޖާއަށް ބަލާފަ. ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރުމުން ދެން ނިކުންނާނެ ނަތީޖާއާ ދުނިޔޭގެ ކުރިމަތީގަ އަޅުގަނޑުމެންނާ ދޭތެރޭ ދެކޭނެ ގޮތާ މީގެ ކުރިން ވެސް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރުމުން ކަންކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑު ހިތުން އަދި އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބޭފުޅުން ހަނދާން ހުންނާނެ. އެހެންވީމަ، އެ ކަމެއް ހައްލު ކުރުމަށް ދާންޖެހޭނީ އެންމެ ރަނގަޅަށް އެކަމެއް ހައްލު ކުރުމަށް ހިނގަންޖެހޭ މަގުން. އެނޫން ގޮތަކަށް ކަންކަން ބައްޓަން ކުރުމަކީ އޭގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތިވެދާނެ ކަމެއް. މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް ދާދި ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގައި ވިދާޅުވެފައި، މި ހަރުކަށި ފިކުރުގެ މީހުން ނުރައްކާ އޮތް މިންވަރަކީ އެފަދަ ފަރާތްތައް މި ހަމަ އެފަދަ ފަރާތްތަކުގެ އަތުގަ ދެވަނަ ފަހަރަކަށް މި ބޮޑު ހަމަލާ ދިނުމުގެ ޤާބިލްކަން އެބަހުއްޓޭ ނުވަތަ އެފަދަ މޭރުމަކުން އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާފަ މިވަނީ. މަނިކުފާނަށް ކިހާވަރަކަށް ޔަގީންކަން ދެވިދާނެތޯ، ދާދި ފަހުން މި ހިނގާދިޔަ ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާ، އެ ޒާތުގެ ދެވަނަ ހަމަލާއެއް ރާއްޖޭގަ ނުދެވޭނެ މިންވަރަށް ސަލާމަތީ ހިދުމަތްތަކުން ތައްޔާރަށް ތިބިކަން، އަދި އިންޓެލިޖެންސް އެވަރަށް ވަރުގަދަ ކުރެވިފާކަން، އެވަރު ކިހާ ބޮޑު ޔަގީންކަމެއް ދެވިދާނެތޯ؟ އަދި ސަލާމަތީ ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާކޮށް ވަރުގަދަކޮށް، ސަލާމަތީ ޚިދުމަތްތަކަށް ޚާއްޞަކޮށް މިފަދަ ކަންތައްތަކުން ރައްޔިތުންނާ ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ މި ހޯދަންޖެހޭ ވަސީލަތްތަކާ، އެބޭފުޅުންނަށް ލިބިދޭންޖެހޭ ތަމްރީނުތަކާ، އެ މަސައްކަތަށް ސަރުކާރުން ޚާއްޞަކޮށް 7 މޭގެ ފަހުން ވަރަށް ބޮޑު އިސްކަމެއް. ކީއްވެގެންތޯ މިހާ ދުވަސް ވީއިރު އެ ތަމްރީނުތަކާ އެ ވަސީލަތްތައް ހޯދިފަ ނެތީ؟ އެއީ ނެތް ތްރެޓެއް ގޮތުގަ ގަބޫލުކޮށްގެން ތިބީތީތޯ މި އެފަދަ ވަސީލަތްތަކާ މި ބަޖެޓާ ދެން ވެސް ހުރި އެއްޗިހި ހޯދިފަ ނެތީ؟ އަޅުގަނޑު ހިތުން މި ސަރުކާރު އައި ފަހުން އެކަމަށް ދެވިފައިވާ ސަމާލުކަން އަޅުގަނޑުމެން ކޮމްޕިއަކަށް އަޅާ ކިޔާލާފި ކަމަށް ވާނަމަ، ކުރީގެ ދުވަސްތަކާ އެތައް ގުނައެއް ތަފާތުވާނެކަން ޔަގީން. އެކަމަށް ދައުލަތުން ކުރެވޭ ޚަރަދާ އެކަމަށް ސަމާލުކަން ދޭ މިންވަރަށް، މިއަދުވެސް ރައީސް އޮފީހުގެ ތެރޭގަ، ޚާއްޞަކޮށް ރައީސް އޮފީހުގެ ތެރޭގަ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ މި މަސައްކަތްތައް ހަރުދަނާކޮށް، އިތުރަށް ކުރީގަ ހާލަތަށް، ކުރީގަ އަޅުގަނޑުމެން ނެޝަނަލް ސެކިއުރިޓީގެ މީޓިންތައް ބޭއްވެމުން ދިޔަ ގޮތަށް، އަދި މީޓިންތައް އޯގަނައިޒް ކުރެވޭ މިންވަރަށް، އެ ނިންމާ ނިންމުންތައް ފޮލޯ ކުރެވޭ މިންވަރަށް، މި ކަންކަމަށް އަޅާ ބަލާފި ކަމަށް ވާނަމަ، އަޅުގަނޑު ހިތުން މިއަދު އެކަމަށް ބޮޑު ބަދަލެއް އައިސް، އެކަމަށް އިތުރު އިސްކަމެއް ދެވި، މަސައްކަތް ކުރެވޭކަން ވަރަށް ސާފުކޮށް ފެންނަން އޮންނާނެ. ފުލުހުންގެ ތަހުގީގު ރައީސް ނަޝީދުގެ މައްސަލާގަ ނިމި، ފުލުހުން ބޭއްވި ނޫސްވެރިން ބައްދަލުވުމުގަ ފުލުހުން ކުރެވިފައިވާ މަސައްކަތްތައް ވަރަށް ތަފްސީލްކޮށް އާއްމު ރައްޔިތުންނަށް ކިޔާދީފަ، ވަރަށް ފުރިހަމަ މަސައްކަތްތަކެއް ކުރެވުނުކަން އެ ޕްރެސް ކޮންފަރެންސް ބެލި ހުރިހާ ފަރާތްތަކަށް ފާހަގަކުރެވިގެންދާނެ. ނަމަވެސް، އެ ހަމަލާގަ މި އަނިޔާ ލިބިވަޑައިގެންނެވި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު، ތަހުގީގު ކުރިއަށް ދިޔަ ގޮތާމެދު އެންމެ ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާކަން ވަނީ ހާމަކުރައްވާފަ. އެމަނިކުފާނު ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާކަން ހާމަކުރައްވާ ޓުވީޓްތަކެއް ކުރައްވާ އަދި އޭގެ ފަހުން ބަޔާނެއް ނެރުއްވާ އެ ވާހަކަތައް ވެސް ހިއްސާ ކުރައްވާފަ. ކޮބާތޯ ރައީސް ނަޝީދަށް މި ދެވުނު ހަމަލާއާ ގުޅިގެން ތަހުގީގު ކަންކަން ކުރިއަށް ދިޔަ ގޮތާ އަދި އެ ތަހުގީގަށް އެއްވެސް ފަރާތަކުން ނުފޫޒު ފޯރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކެއް އޮތްކަމުގަ ވާނަމަ، އެފަދަ މަސައްކަތްތަކަކަށް އެއްވެސް ވަރަކަށް ފުރުސަތު ލިބިފަވާނެތޯ؟ އަޅުގަނޑު ހިތުން އެ ތަހުގީގަށް އެއްވެސް ފަރާތަކުން ނުފޫޒެއް ފޯރުވިފައެއް. ދެން ކީއްވެގެންތޯ އެމަނިކުފާނު އެ ތަހުގީގާ މެދު ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާކަން ހާމަކުރައްވަމުން ގެންދަވަނީ؟ އާދެ، އަޅުގަނޑުމެން ގެންދިޔައީ އެ ތަހުގީގަކީ ވަރަށް އިސްކަމެއް ދެވިގެން ގެންދިޔަ ތަހުގީގެއް ގޮތުގަ. އެންމެ ފުރަތަމަ ގާތްގަނޑަކަށް 48 ގަޑިއިރެއްގެ ތެރޭގަ، 48 ގަޑިއިރުގެ ތެރޭގަ 300 އަށްވުރެ ގިނަ ފުލުހުން އެ މުޅި މަސައްކަތުގަ ބައިވެރިވެގެން ދިޔަ. އަދި އެ މުއްދަތަށް ފަހުގަ އަދަދު މަދު ކުރެވެމުން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެ ތަހުގީގުގެ ބޮޑު ބައި ނިމެންދެން ގާތްގަނޑަކަށް 200 އަށް ވުރެ ގިނަ ފުލުހުން އެކި ދާއިރާތަކުން މަސައްކަތް ކުރަމުން ދިޔަ. ތި ވިދާޅުވިހެން ފުލުހުން ރައްޔިތުންނަށް ހުށަހަޅުއްވާ ދެއްވި އެ ޕްރެޒެންޓޭޝަނުން ނުވަތަ ޕްރެސް ކޮންފަރެންސުން ފެނިވަޑައިގަންނަވާނެ ފުލުހުން ތައް ކޮށްފަ ހުރި މަސައްކަތް. އެތައް ސަތޭކަ ގަޑިއިރުގެ ވީޑިއޯ ފުޓޭޖް ނަގާ އެނަލައިޒްކޮށް އޭގެ އެތައް ނަތީޖާތަކެއް ނެރުނު. އަދި ވަރަށް ގިނަ މި އިންޓެލިޖެންސް މަސައްކަތެއް ކުރެވުނު. ތަހުގީގުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެ ހުރިހާ މަސައްކަތަކަށް ފަހުގަ އެނގިވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް 48 ގަޑިއިރުގެ ތެރޭގަ އަޅުގަނޑުމެން އޭގެ އެންމެ ކީ މީހުން ބަންދު ކުރެވުނު. އަދި އޭގެ ފަހުގަ ގޮސް ގާތްގަނޑަކަށް މައްސަލާގެ ބައިވެރިވާ ހަމަ ހުރިހާ އެންމެން އެތިބީ މިއަދު ބަންދު ކުރެވިފަ. އެ މައްސަލާގަ ފުޅާ ދާއިރާގަ އެހެން ތަހުގީގުތައް ކަމާ ގުޅުންހުރި އަދި ހަރުކަށި ފިކުރާ ގުޅުންހުރި އެހެން ތަހުގީގުތައް ދޭ. އެހެންވީމަ، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލުމުން މީގެ ކުރީގަ އެފަދަ ހާދިސާއެއް ހިނގީމާ، ކަންކަން ކުރެވިގެން ގޮއްސަ ހުރި ގޮތާ، އަދި އެ ތަހުގީގު ނިމިގެން ދާއިރުގަ އެކަންކަން ވަނދުވެ ގޮސްފަވާ މިންވަރާ އަޅާ ބަލާއިރު ވަރަށް ރީތިކޮށް މިފަހަރު ފެންނާނެ މި ތަހުގީގަށް އިސްކަން ދެވިފާ މިންވަރު، ތަހުގީގު ފުރިހަމަ ކުރުމަށް ގެންދެވިފާ މިންވަރު، އަދި ޕްރޮސިކިއުޓް ކުރުމުގެ މަރުހަލާގަ ގެންދެވިފާވާ ގޮތް. އެހެންކަމުން އަދި މިކަމުގަ އަޅުގަނޑު ހިތުން އިންޓަނޭޝަނަލް އޯގަނައިޒޭޝަންސްތަކުން ފުލުހުންނަށް ދެއްވާފައިވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް އަދި ވަޑައިގެންނެވި ބޭފުޅުން، އެބޭފުޅުން މިކަމަށް ކުރައްވާފައިވާ ޕޮޒިޓިވް ކޮމެންޓްތައް އަޅުގަނޑު ހިތުން ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމާ، މި ތަހުގީގަކީ ރާއްޖޭގަ މިއަދު ފުލުހުން އެމީހުންގެ ޕްރޮފެޝަނަލިޒަމާއެކު، މިނިވަންކަމާއެކު ހިންގެވި ވަރަށް ރަނގަޅު ތަހުގީގެއް. އޭގެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ނެރެދީފައިވޭ. އަޅުގަނޑު ހިތުން މި ތަހުގީގު މައްޗަށް ބިނާކޮށް ފުލުހުންނަށް އިތުރު އެތައް ތަޖުރިބާތަކެއް ލިބި، އަދި އޭގެ އަލީގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމަށް މި ރައީސް ނަޝީދަށް އެމަނިކުފާނަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ބޮޑަށް ކަންބޮޑުވެވަޑައިގަންނަވަނީ އެއަށް ހަރަދު ކުރި ފަރާތްތަކެއް އަދި ހޯދިފަ ނުވާތީވެ. ނިމިގެން، މާފު ކުރައްވާ، މާޒީގެ ހިނގާދިޔަ ބައެއް ހާދިސާތަކަށް ބަލާކަމުގަ ވާނަމަ، މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދާ އެއްކަމެއް އެއީ، ކޮންމެ ހާދިސާއެއް ވެސް މި ހިނގާދިއުމާ އެކީގަ ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފުލުހުން ހާމަކުރައްވާ މިވެނި ބަޔަކު ފަންޑު ކުރި ކަމަށް ތުހުމަތު ކުރެވޭ، މިވެނި އަދަދުތަކެއް ފާހަގަކުރައްވާފަ. ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލި ހާދިސާ ބެލިކަމުގަ ވީ ނަމަވެސް، އަދި އޭގެ ފަހުން ހިނގާދިޔަ ބައެއް ބޮޑެތި މަރުތަކަށް ބެލިކަމުގަ ވީ ނަމަވެސް، ނަމަވެސް މިހާތަނަށް އެ ފަންޑު ކުރި ފަރާތްތަކެއް ހޯދާ އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އެޅިފައެއް ނުވޭ. ކިހާ ވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ މި މައްސަލާގަ މިނިސްޓަރުކަމުގެ މަގާމުގަ ހުންނެވި، ހިނގާދިޔަ ހާދިސާއަކަށް ވުމާއެކީ ކިހާ ވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ މި މައްސަލާގެ ތެރެއިން އެ ފަންޑު ކުރި ފަރާތްތަކެއް ހޯދާ، އެ ފަރާތްތަކެއް ވާކަމުގަ ވާނަމަ އިންސާފު ކުރިމައްޗަށް ގެނެވޭނެ ކަމަށް؟ އާދެ، ދެންމެ ތި ނިންމާލެއްވީ އަޅުގަނޑު ހިތުން ތިކަމުގެ އަސްލު ބަޔާ. އާދެ، މި މައްސަލައިގަ އެއްވެސް ސިފައެއްގަ އެކަން ކުރުމުގަ އެއްވެސް ގޮތަކުން ބައިވެރިވެފައިވާ ފަރާތެއް ވާނަމަ، އެކަން އިރާދަކުރެއްވިޔާ ފުލުހުން ތަހުގީގު ތެރެއިން ހޯދާ ދެނެގަނެ އެ ފަރާތްތައް އިންސާފު ކުރިމައްޗަށް ގެންދާނެ. މިއަދުވެސް އެ މައްސަލައިގަ ފަންޑުކުރި ފަރާތެއް ވާނަމަ، އެކަން ރަނގަޅަށް ދެނެގަނެ ތަހުގީގު ކުރުމަށްޓަކާ މި އެމްއެމްއޭގެ އެފްއައިޔޫއާއެކު ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާ. އަދި މި އެމެރިކާގެ ބައެއް އެކްސްޕާޓުންނާއެކުވެސް އެ މަސައްކަތް އެބަ ކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑު ނެތިން އަދި އެކަމާ މެދުގަ ކޮންކްލޫޑްކޮށް ވަކި ގޮތެއް ނިންމާ އެއްޗެއް ބުނާކަށް. އެ ތަހުގީގު ކުރިއަށް އެބަ ދޭ، އެ މަސައްކަތް އެބަ ކުރައްވާ. އެހެންވީމަ ފަންޑު ކޮށްފަ ވާކަމަށް ވާނަމަ، އެކަން އަޅުގަނޑު ގަބޫލު ކުރާ. ފަންޑު ކޮށްފަ ވާކަން އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ފުލުހުން ފަރާތުން ހާމަކޮށްފަ މައުލޫމާތަކުން އެބަ އެނގިގެން ދޭ ނޫންތޯ؟ ދެން އެހެން ކަމުގަ ވާނަމަ، ކިހާ ދުވަހެއްގެ ތެރޭގަ އޭގެ މި ކޮންކްލޫޝަންއަކާ ހިސާބަށް ނުވަތަ ނިމުމަކާ ހިސާބަށް ވާސިލް ވެވޭނެ ކަމަށްތޯ މިނިސްޓަރ ގަބޫލު؟ އަޅުގަނޑު އެނގިލަން ބޭނުން ފަންޑު ކޮށްފަ ވާކަމަށް ފުލުހުން ބުނި. މި ފުލުހުން ފާހަގަކުރައްވާފަ އޭގެ ތެރެއިން މި ތުހުމަތުގަ ހައްޔަރުކުރެވުނު ބައެއް ފަރާތްތަކުން މިވެނި އަދަދެއްގެ މިލިއަން ފައިސާ ލިބިފައިވާ ކަމަށް މި ތަހުގީގަށް ފާހަގަކުރައްވާފައިވާ ކަމަށް. ހަނދާންވާ ގޮތުން ނަމަ 3 ނޫނީ 4 މިލިއަން މި ފައިސާ ގޮތުގަ ލިބިފައިވާ ކަމަށް ތަހުގީގަށް ފާހަގަކުރައްވާފައިވާ ކަމަށް ފުލުހުންގެ ފަރާތުން ފާހަގަކުރައްވާފަ. ދެން އެ އަދަދުތަކާ ގުޅިގެން ބަލަންޖެހޭ ބެލުންތައް ބެލުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަމަށް ފާހަގަކުރައްވާފައިވަނީ. އެއީ ފަންޑު ކުރި ކަމަށް ބެލެވޭނެ ޖާގައެއް ނޫންތޯ؟ އަޅުގަނޑު ހިތުން ތި މައުލޫމާތު އަދި އިތުރަށް ވެރިފައި ކޮށްލަންވާނެ. މި އަޅުމެން ދެން އެ މައުލޫމާތު މި އަޅުމެން ހަމަ އިތުރަށް ބަލާލާނެ. މި ދެން މިނިސްޓަރ މި އަޅުން މިނިސްޓްރީގެ މަސައްކަތްތައް އެއްފަރާތުގަ ބޭއްވުމަށްފަހުގަ އަޅުމެން ޕްރޮގްރާމުގެ ވަގުތު މާބޮޑަށް އިތުރުވެގެން ހިނގައްޖެ. ސިޔާސީ މައިދާނުގަ އިނގޭތޯ. މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމަށް ވަޑައިގެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ އެއްކަމެއް އެއީ ކޯލިޝަން ސަރުކާރެއް މި ކޯލިޝަން ގޮތުގަ މި ބޭއްވުމަށްޓަކައި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު. ދެން އޭގެ ތެރެއިން ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ހިތްހަމަނުޖެހުންތަކެއް ފާޅުކުރައްވާ، ވަރަށް ބޮޑަށް އަދާލަތު ޕާޓީން މުޅި ސަރުކާރު ކޮންޓްރޯލް ކޮށްގެން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެކީގަ އެމްޑީޕީ އެކަހެރި ކުރުމަށް މި މަސައްކަތްތަކެއް ކުރައްވާ ކަމަށް ތުހުމަތުތަކެއް ކުރައްވާ، ބަޔާނެއް ވެސް ނެރުއްވާފަ. ކޮބާތޯ މި ސަރުކާރުގެ ތެރޭގަ އަދާލަތު ޕާޓީގެ ދައުރު އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އަދި އެމްޑީޕީގެ ފަރާތުން ރައީސް ނަޝީދު އެ ކުރައްވާ ތުހުމަތުގެ ހަގީގަތުން އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑު ހިތުން ރާއްޖޭގަ 2008ގަ މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއްގެ ދަށުން ބޭއްވުނު ފުރަތަމަ އިންތިޚާބުން ފެށިގެން މިދިޔަ 8، 13، 18 މި ހުރިހާ އިންތިޚާބުތަކެއްގެ ވެސް ވެރިކަން ކާމިޔާބުކޮށްފަވަނީ ކޯލިޝަނަކުން. އަދި އެ އައި ސަރުކާރުތައް، އެ ސަރުކާރުތައް ކާމިޔާބު ވުމަށް ދިމާވި އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ކޯލިޝަން މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ރޫޅާލާ، ކޯލިޝަން ބައިބައިވެ، ކޯލިޝަންގެ ތެރޭގަ އިތުރު ބޮޑެތި މައްސަލަތައް އުފެދިގެން ގޮސް އެދިޔުމުގެ ނަތީޖާ. އެހެންކަމުން މިއަދު ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ބައްޓަންވެފަ މިއޮތް ގޮތުން ސަރުކާރެއް ކާމިޔާބު ކުރުމަށް ބޭނުންވާ ކަމަށްވާނަމަ، ކޯލިޝަން ދެމެހެއްޓުމުގެ ގާބިލުކަން އެބައެއްގެ ކިބާގަ ހުންނަންޖެހޭ. އެހެންވީމަ، ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް އަންނަ ސަރުކާރެއް، ކޯލިޝަނަކުން އުފެދުނު ސަރުކާރެއް ކާމިޔާބު ނުކުރެވުން، އެ ކޯލިޝަން ނުދެމެހެއްޓުން އެއީ ރައްޔިތުންނަށް އެ ކުރި ވައުދު ނުފުއްދި ކަމުގެ އެންމެ ބޮޑު އެއް ހެއްކެއް. އެހެންވީމަ ރައްޔިތުންނަށް ކުރި ވައުދު ފުއްދަން ބޭނުންވާ ކަމަށް ވާނަމަ، ކޯލިޝަނުން އުފެދުނު ސަރުކާރެއް ދެމެހެއްޓުން އެއީ އެ ވައުދު ފުއްދުމުގެ އެންމެ ބޮޑު އެއް އަސާސް. އަޅުގަނޑު ހިތުން ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު އެ ގެންދަވަނީ އެކަން ކުރައްވަމުން. އެ ކޯލިޝަން ބައިބައި ކޮށްލުމަކީ، ކޯލިޝަން ރޫޅާލުމަކީ، ވަކިކޮށްލުމަކީ، އެ ވައުދުތައް ފުއްދުމަށް ހުރަސްއެޅިގެން ދާނެ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް އެކަން އެ ކުރައްވަނީ އެ ވައުދުތައް ފުއްދުމަށްޓަކާ. އެ ފާހަގަކުރައްވާ ގޮތަށް ސަރުކާރުގެ ކޮންޓްރޯލް ނުވަތަ މި ސަރުކާރުގެ ނިންމުންތައް ނިންމުމުގެ ބާރުވެރިކަން އަދާލަތު ޕާޓީން ނަގައިގެންތޯ މަސައްކަތްތައް އެ ކުރައްވަމުން ގެންދަވަނީ؟ ވަކިން ހާއްސަ ގޮތެއްގަ އެމަނިކުފާނުގެ ބަޔާނުގަ ފާހަގަކުރައްވާފައި، ނަފްރަތުގެ ބިލް މި ސަރުކާރު ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ފޮނުވި އެ ބިލްގެ ކަންކަމުގަ އަދާލަތު ޕާޓީން ދެކުނު ގޮތާ އެއްގޮތަށް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް އެންމެ ފަހު ވަގުތު ނިންމުންތައް ނިންމަވާފާތީވެ ކަންބޮޑުވުންތަކެއް ފާޅުކުރައްވާފަނީ. ކޮބައިތޯ އަދާލަތު ޕާޓީގެ ބަސް އެ ފާހަގަކުރައްވާ ގޮތަށް ސަރުކާރުގެ ތެރޭގަ މާ ބޮޑަށް ބޮޑުވެގެންތޯ ގޮސް ވަނީ އެމްޑީޕީގެ ބަހަށްވުރެ؟ އަޅުގަނޑު ހިތުން ސަރުކާރު އެކުލެވިގެންވާ ގޮތުގަ ކޮންމެ ޕާޓީއަކަށް ނިސްބަތްވާ މިންވަރު އެންމެ ފުރަތަމަ ދުވަހުއްސުރެ ފެށިގެން ކަނޑައެޅިފަވޭ. އެހެންވީމަ މިއަދު މި ސަރުކާރުގެ 40 ޕަސެންޓުގެ ހިއްސާ އެމްޑީޕީ ފުރިހަމަ ސަރުކާރުގަ ތަމްސީލް ކުރަމުން ގެންދަވަން. އަދި ނޫނީ އެއަށްވުރެސް ބޮޑު ހިއްސާއެއް އޮތުން އެއީ ދެން ރަނގަޅަށް ބަލައިފިނަމަ ފަހަރުގަ ފެނިގެންދާނެ. ސަރުކާރު ހިނގަމުން ދަނީ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވިގެން، ކަންކަމާ ޚިޔާލު ބަދަލު ކުރެވިގެން، ފަހަރުގަ ކޮންމެވެސް ދިމާއަކުން ކޮންމެވެސް ކަމެއް އެނޫން ގޮތަކަށް ނުގޮސް އޮތް ވާހަކަ. ސިޔާސީ ޕާޓީތަކާ އެކީ މަޝްވަރާ ނުކުރެވެނީތޯ ސަރުކާރުގެ ކަންކަމާ ގުޅޭ ގޮތުން ނުވަތަ ނިންމުންތަކާ ގުޅޭ ގޮތުން؟ އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ނިންމުންތަކުގެ އެންމެ އަސާސަކަށް ވާނީ ކެބިނެޓްގަ ކުރެވޭ ބަހުސް. އަދި ޕާޓީތަކުގެ ތެރެއިން އެރުވޭ މަޝްވަރާތައް. އެ ފުރުސަތު ހުރިހާ ޕާޓީތަކަށް އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް އެކަން ރިއާޔަތް ކުރައްވާނެ ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރަން. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ކޯލިޝަން ދެމިހެއްޓި ނުވަތަ ކޯލިޝަންގެ މަސައްކަތް ކުރެވެމުން ދަނީ ވަރަށް ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރެވި، އެންމެންގެ އަޑު އަހާ، ކެތްތެރިކަމާ، ގާބިލްކަމާ އެކުގަ އެ ސިޔާސަތާ ވިސްނުން އެއްކޮށް ކުރިއަށް ގެންދާތީ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން އަދާލަތު ޕާޓީއަކީ ސަރުކާރުގެ ހަމަ ވަރަށް މުހިންމު ބައިވެރި، ސަރުކާރު އުފެދުމަށް، ސަރުކާރު ދެމެހެއްޓުމުގަ ވަރަށް މުހިންމު ބައިވެރި. އެހެން. ނަމަވެސް ރައީސް ނަޝީދު ވިދާޅުވެފައި އެމަނިކުފާނުގެ ބަޔާނުގަ އަދާލަތު ޕާޓީއަކީ ކުޑަކުޑަ ސިޔާސީ ޕާޓީއެއް ކަމަށް. ކުޑަކުޑަ ސިޔާސީ ޕާޓީއަކަށް ވަރަށް ބޮޑު ދައުރެއް ދެއްވާ ކަމަށް އެމަނިކުފާނު ފާހަގަކުރައްވާފައި. ކީއްވެންތޯ އެމަނިކުފާނު ސީދާ އަދާލަތު ޕާޓީއަށް އެފަދައިން މި ބަހުގެ ހަމަލާތަކެއް އަމާޒު ކުރައްވަމުން ގެންދަވަނީ؟ އަދާލަތު ޕާޓީއަކީ އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ހަމަ އެންމެ މުހިންމު އެއް ބައިވެރި. ސަރުކާރާ އެކުގަ ސުލްހަވެރި ސިޔާސަތުގެ ތެރެއިން ރައްޔިތުންނާ ގައުމަށް އެންމެ ފައިދާވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ. އެކަމުގަ އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭ. މި އަޅުގަނޑު ނިންމާލަން ކުރިން އިނގޭތޯ، ކުރިއަށް އޮތީ 2023 ކަމަށް ވުމާއެކީގަ މި ގިނަ ފަރާތްތަކެއް މިވަގުތު ހަމަ މި ސީދާ ގޮތުން ވެސް ނުސީދާ ގޮތުން ވެސް 2023ގެ ކެމްޕޭންތައް ފަށާ ނުވަތަ 2023އަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދޭ. މި އަދާލަތު ޕާޓީ މުސްތަގްބަލުގަ ފެނިގެން ދާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުމެންނަށް ސިޔާސީ ހަރަކާތްތަކަށް ބަލާކަމުގަ ވާނަމަ ތަންކޮޅެއް މަދުކޮށް އަޅުމެން މި ދުވަސްވަރު މި ފާހަގަކުރެވިގެން ދަނީ. ބައެއް ސިޔާސީ ހަރަކާތްތައް ކުރިއަށް ގެންދެވުނު ކަމުގަ ވީނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ އަދާލަތު ޕާޓީ ފެނިގެން ދާނީ، އަދާލަތު ޕާޓީގެ ހަރަކާތްތައް ފެނިގެން ދާނީ ކޮން ގޮތަކަށްތޯ؟ އަދި ކިހާ ހަރަކާތްތެރި ޕާޓީއެއްގެ ގޮތުގަ އަދާލަތު ޕާޓީ ފެނުމުގެ ޖާގަ އެބައޮތްތޯ؟ އަދާލަތު ޕާޓީގެ ތިންވަނަ ދައުރަށް އަދާލަތު ޕާޓީ އިންތިޚާބު ކުރުމަށް ފަހުގަ، މި ދައުރުގަ އަދާލަތު ޕާޓީ ކުރިއަށްވުރެ ބޮޑަށް އިތުރަށް ހަރުދަނާކޮށް ހިންގުމަށްޓަކާ އިދާރީ ހަމަޖެހުންތައް ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރެވިފައި. އަދާލަތު ޕާޓީގެ އެތެރޭގެ އޮނިގަނޑު އިރާދަކުރެއްވިއްޔާ ވަނީ ފުރިހަމަޔަށް ގާއިމް ކުރެވިފަ. މިއަދުވެސް އަތޮޅު ތެރޭގަ އަދާލަތު ޕާޓީގެ ތިން ގްރޫޕެއް މާލެއިން ފުރައިގެން ގޮސް މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އަޅުގަނޑުމެންގެ ގިނަ ރަށްރަށުގަ ޕާޓީގެ ގޮފިތަކުގެ ބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދޭ. މިއަދު ޕާޓީގެ 10,000 މެމްބަރުން މިހާރު ނިމުމުގެ ކުރިން ހަމަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހިނގަމުން އެބަދޭ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ހަރަކާތްތައް އެކި ރަށްރަށުގަ ތިއްބެވި ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ޕާޓީން ކުރައްވާ މަސައްކަތް އެނގިވަޑައިގަންނަވާނެ. މި 2023 ހިސާބަށް ދާއިރުގަ އަދާލަތު ޕާޓީން ވަކި ކެންޑިޑޭޓަކު ނެރުމުގެ ޖާގަ އެބައޮތްތޯ؟ ތި މައްސަލައިގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ދައުރުގަ ކޯލިޝަން ސަރުކާރުގަ ތިބެ އަޅުގަނޑުމެން އެ ދައުރު ނިމޭ ހިސާބަށް ދިއުމުގެ ކުރިން މި ކުރާ މަސައްކަތަށް ހުރަސް އެޅޭނެ އެއްވެސް ކަމެއް ކުރުމަކީ އަޅުގަނޑު ހިތުން އެއީ އިންސާފުވެރި ގޮތެއް ނޫން. އެހެންކަމަށް ވާނަމަ، ކުރިއަށް އޮތް ތަނުގަ ކޯލިޝަންއާ އެކީ ނުވަތަ 2023ގަ ކޯލިޝަން ސަރުކާރެއް ގާއިމް ކުރުމަށް އަދާލަތު ޕާޓީން ތާއީދު ދިނުމުގެ ވިސްނުން އެ އޮތް ފުރުސަތެއްތޯ؟ އަޅުގަނޑު ހިތުން 2023ގަ އަޅުގަނޑުމެން ކަންކުރާނެ ގޮތެއް އަޅުގަނޑުމެން ނެރެން ވާނީ މި ދައުރުގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ ގުޅިގެން ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ވީ ވައުދުތައް ފުރިހަމަ ކުރުމަށް ފަހު 2023އާ މެދުގަ އަޅުގަނޑުމެން ގޮތެއް ނިންމަން. މި ނިންމާލުމުގެ ކުރިން ވަންތޯ ވަކި ކަމެއް ފާހަގަކުރައްވަން؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރު، ކޯލިޝަން މި ސަރުކާރު ހިނގަމުން ދަނީ ވަރަށްވެސް މަޝްވަރާ ކުރުމާ އެކުވެރި ބަދަހި ގޮތެއްގަ. މިގޮތަށް އެ ސަރުކާރު ދެމި އޮތުން އެއީ ރައްޔިތުންނަށްޓަކާ ކޮންމެހެން މުހިންމު ކަމެއް، ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ކޯލިޝަން ސަރުކާރުގެ ތެރޭގަ ތިއްބެވި ހުރިހާ ޕާޓީތަކަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އެކުގަ އަޅުގަނޑުމެން މި ކަން ކުރެވޭކަން ރައްޔިތުންނަށް ދައްކަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އުފެދިގެން އައިގޮތް ހަނދާން ނެތިއްޖެ ކަމަށް ވާނަމަ، ނިމިގެން ދާއިރުގަ އަޅުގަނޑުމެންގެ ހާލަތު އެންމެ ރަނގަޅަކަށް. މި ތިފާހަގަކުރެއްވި ނުކުތާ ގުޅޭގޮތުން ފަހު އެއް ސުވާލެއް. މި ކޯލިޝަން ޕާޓީތަކުގެ ތެރޭގަ މަޝްވަރާތައް ކުރިއަށް ނުދަނީތޯ މި ހިޔާލު ތަފާތުވުންތައް ބޮޑުވެގެން މިދަނީ؟ އަޅުގަނޑު ހިތުން ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓް މީޓިން ބާއްވާ އާންމު ގޮތެއްގަ. ކޯލިޝަން ލީޑަރު ކީއްވެތޯ ބައްދަލުވުން މިވަގުތު ކުރިއަށް ކޮންމެ ކެބިނެޓުގެ ކޮންމެ ބޭފުޅަކު ވެސް ވަޑައިގަންނަވަން ވާނީ އެ ބޭފުޅެއްގެ ޕާޓީގެ ތިއްބެވި އިސް ބޭފުޅުންގެ މަޝްވަރާޔާ ލަފަޔާއެކުގަ. މި އަދާލަތު ޕާޓީއާ ޝޭޚް އިމްރާނާ ރައީސް ނަޝީދާ ވާހަކަ ދެއްކެވި މަޝްވަރާތައް އެއްވެސް ވަރަކަށް ކުރިއަށް ދޭތޯ ނުވަތަ ގާސިމް އިބްރާހިމްއާ ސީދާ ވާހަކަ ދެއްކެވި މަޝްވަރާތަކެއް ކުރިއަށް ދޭތޯ؟ ކޯލިޝަން ސަރުކާރު ހިފެހެއްޓުމުގެ އެންމެ އިސް ބޮޑު ޒިންމާވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑު ހިތުން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން އެންމެންގެ ފަރާތުން އެކަންކަން ކުރައްވަމުން ގެންދަވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ، ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްދެއްވީތީ. އަޅުގަނޑު އަދިވެސް ވަރަށް ގިނަ ސުވާލުތަކެއް އެބައޮތް ނަމަވެސް ވަގުތު ތަން ނުދިނުމާ އެކީގަ އަޅުގަނޑު އެބައި ތަންކޮޅެއް ފަހުގެ ޕްރޮގްރާމަކަށް މި ބާވާލުމަށް ފަހުގަ މި ނިންމާލަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު. އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ތިބޭފުޅުންގެ މި އަލަށް ފެއްޓެވި މަސައްކަތުގަ ބަރަކާތްލައްވާ ރާއްޖޭގެ ރައްޔިތުންނަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކުރުމަށް ތިބޭފުޅުންނަށް ތައުފީޤު ދެއްވުމަށް އަޅުގަނޑު އެދެން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހޯމް މިނިސްޓްރީގެ މަސައްކަތްތައް އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ އަދާލަތު ޕާޓީގެ ދައުރާ ގުޅުންހުރި މުހިންމު މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. އަދި ހުރިހާ ބެލުންތެރިންވެސް އުފާވެރި އަދި ހަމަ ރައްކާތެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.